เบิ่งดูกึ เบิ่ง น้ำมันเท่าไหร่แล้วน่ะ 30 30 ปีละ 5,000 เด้ มันคือรถ ล้น มันชุกคักเลยได้ มันหล่นให้หยิบให้แน่ มันหล่นนี่ เออ มันหล่นน่ะ ท่วงมันหล่น หล่น เออ มันหล่น หล่นอยู่ก็ยังอันนั้นอยู่เนาะ ว่าส่ำนี้คือยังบ่เข้าใจอยู่เด้นี่ โอ้ย เมื่อยนำเด้ เอาให้หมดเลยกะ มันซื่อเนาะ ซื่อคักซื่อแน่นี่ก็คือเนาะ 5 15 เบิ่งค่ะ 20 20 30 40 40 ตัวนี้ 10 พันได้ตัวนี้ เออ แยกออกก่อนตัวน่ะ เออ แยกออกก่อน เออ 10 พันก่อนนะ อยู่ในนี่ อัน 15 30 35 40 50 60 ในกระเป๋าก็มาแม่นบ่ ไอ้ซื้อกินมาหมด ไอ้ตายเลย เอาให้ สาธุ ซื้อทุกปีเลย ให้บุญยืนลูกเอ้ย ให้ดีมีแฮง สาธุ สาธุ ซื้อซอย นับเบิ่งดูเท่าไหร่น่ะ ครบอยู่บ่ บ่นับ นับเบิ่งก่อน เออ บ่นับ เอ้า อย่าว่าซั่นกว่าเนาะ อยู่ในกระรวบแล้วเนาะ เนาะ บ่ตัวให้ 65,000 พี่น้อง เอ้ย เลยหมดนะ ใช้อันวาวบ่ วาวบ่กล้วย เออ แม่ตู้ ให้แม่ตู้ไปให้อันน่ะเนาะ มาใช้อันแม่ย่าเราบาดนี่เฮ้ย ลูกไผ่ก็ได้ ไปแบ่งสู่กันกินเด้อลุงเอ้ย กล้วยใส่คือเด้ เออ เอาก่อน นะ ซอยน้องซอยนุ่งเนี่ย จักอันบีจักใดว่าเดี๋ยวนี้ บ่ได้แพงคือตอนช่วยเด้อลุงเอ้ย เออ พอถือจากมื้อเช้านี่ บ่ของ หนึ่ง 10 พันนึงแม่ ของแท้ตัวนี้นะ มื้อเช้านี่ ขอถามแน่ ปลาเท่านี้ ถามลุงหนวดเนี่ย คาใจน่ะ สองมื้อแล้วหลีหน้าหลีตาอยู่ มันเป็นจังได๋ ไอ้อาจคาใจเลย เคลียร์ไหม สบายดีเลย โอ้ย หนาวแท้เนาะ เบิ่งหน่อยคืออุ้มหนูฮะ เออ แบ้ตัวนั่นแหละ แล้วมันบ่ได้จื่อว่าเจ้าของบาดนี่ ตายแล้วกันบาดนี่ เห็นดิ เออ พี่น้องเอ้ย ได้เลี้ยงอยู่บ่ บ่ได้เลี้ยงครับ ในน้ำมาซื้อจักหรอ เดี๋ยวนี้เบิ่งคักแล้วนี่ อ้ายว่าเนาะ ชื่อคือชื่อ นะ ชื่อคือชื่อ ได้ โอ้โห ผู้เลี้ยงนี่เป็นทั้งเงินติเนาะ เออ โอ้ย เนาะ พี่น้องเอ้ย เอาก็คือว่าหั่นแหละ คือให้ว่าหั่นล่ะ มีแต่ว่ารอให้มันใหญ่ก่อน เสริมนมมันนำเด้อ คือเด้อ เสริมนมแบ้ง เออ เสริมนมมันนำ ให้มันกินนมมันนั่นนำ แล้วก็พอมันใหญ่แล้วก็จั่งค่อยปลดออกก็ได้ บ่เป็นหยัง เพราะว่ามันอันนั้นมันขาดเลย เอ็นขนองมันขาดไงวะ ขนองพับมันนั่น ตัวยึดนั่น เห็นบ่ ตัวนั่นนะ ย่างมาเบิ่งนี่ เออ แบ้เจ้าของชอบบ่จื่อเจ้าของบาด ตายคักๆ พี่น้องเอ้ย อันนี้เห็นบ่ นะ เอ็นขนองมันขาดเลย โดยแต่ว่าเซาแล้วเนาะ เซาแล้ว มันเบิดแล้ว มัน ก็จะย่างบ่ได้ เออ แผลมันแห้ง แต่ว่ามันเห็นแล้วมันขาดเลย ตัวค้ำเห็นบ่ ไปซื้อนมมาเสริมมัน เห็นว่านมมันกินนมบ่อนั่นนะ ได้จักมื้อแหละ แม่เนี่ย แต่คือออกแต่โรงหมอ จักมื้อแล้ว บ่เจอ นับบ่ได้ซ้ำ เจ้าของยังบ่ฮู้ซ้ำ ตายคักแบบสิ โอ้ย เนาะ นี่ อันนี้ก็เฮ็ดอันอ้อมเอา อันนี้ก็ขี้บงขี้แว่นี่ ไว้ไปใส่นานพงนานผัก ให้ใส่หงใส่นา รับรองงาม ไปยายใส่รถให้หนงให้นานั่นเด้อ เอ้อ เป็นจั่งใดนอนเฮือนใหม่ อุ่นบ่ โดย อุ่นอยู่เนาะ ยันว่าสิหนาวกว่าเก่าซ้ำบ่จัก เออ เอา นี่เอาตึมไว้นี่ เบิ่งน้ำแตกใช่ได้ อ้าว แล้วบ่น้ำ ยัง ยังอยู่ โพดโพ อาจจะหน่อยคืออาบเลย ฮะ จะหน่อยคือ มั่นใจ จังหน่อยคืออาบเพิ่นว่า ยันตัวนะ เออ อยากมีดอก ทางเพิ่นเบี้ยนเบี้ยนนี่ ว่าจะเจืออาบอยู่ยามแลง ฮะ คือบ่ได้อาบน้ำยามแลง โอ้โห ยามเช้าได้ซะ ยามเช้าอาบอยู่ ยามเช้าน่ะอาบอยู่ โดย เชื่อว่าได้อาบตอนเช้าเอา โดย ตอนแลงนี่บ่อาบ ล้างตีนแล้วเข้านอนเลย บ่ล้าง ตีนก็บ่ล้างอีก ตัวก็เว้าโพด เห็นว่าก็ได้ เออ โอ้ ตายนี่นี่ ปานนั้นบ่เฮ้ย เย็นนั่นแหละ มันเย็น มันเย็นอีหลี โดย โอ้ย คักแน่ดิ นอนกับไผ นอนกับน้อง นอนกับน้อง ผู้น้องอาบอยู่บ่ ผู้น้องน่ะ บางมื้อเราก็บ่ได้อาบ เออ หักหลักๆเลย โตละผู้หนึ่ง แม่น ตายนี่นี่ บ่ได้เลยพี่น้องเอ้ย ผู้สาวบ่อาบน้ำบาดนี่ เออ ยังดีแต่ว่าอาบตอนเช้าเนาะ เออ แต่ตอนเช้าบ่อาบนี่พอแฮง โอ้ย เอาพบเจอกันช่วงแลงๆเนาะพี่น้องเนาะ ใช่ซะนั้น สบายดีเด้อ สบายดีเด้อ มาแต่ว่าน้ำบ่อาบเนาะ โดย นั่งเฝ้าอันว่ากองไฟยามแลงเนาะ กูตรังตะยางเด้อ หนาว หนาว นึ่งข้าวนึ่งน้ำแล้วเรียบร้อยบ่ เออ นั่งเฝ้ากองไฟสิ มีมันมามุก คักอยู่ดอก นะ มันบ่มี บ่ได้ปลูกบ่อยู่ไฮ่อยู่นา มันตอกมันต้นน่ะ ปลูกอยู่มันตาย กินข้าวเด้อ ตาย กินข้าวเด้อ ฮะ กินข้าว เออ จะลุย โดย จะลุย จะโดยพุ่น จะลุยพี่โย เออ เออ กินก็กินแหละ เฮ็ดได้ซั่นเนาะ มีหยังกิน ไผเฮ็ด แกงปลาทู แกงปลาทู โดย ว่าจะเจือยังเหลือยังเหลือแต่ปลาทูหั่นบ่ โดย เออ เอา เดี๋ยวเบิ่งเด้อ เดี๋ยวสิจัดแจงมาไว้ให้ เพราะว่ามันก็ยังบ่ทันแล้วพี่น้องเอ้ยเนาะ ทางแม่ตู้ขึ้นหลังไฟลุกสิตู้ เฮ็ดหยังอันนี้ กินหยังน่ะ ไปแล้วพี่น้องเอ้ย เนาะ มันขึ้นหลังไฟลุกแท้ มันสิไหม้กระตูบเจ้าแล้วฮะ ควันกุ้มๆอยู่ เออ ต้มหน่อไม้ก็ โอ้ย คนบ่นั่งเฝ้าได้ย้านนะเฮา ปิวก็หั่นพอแห้งน่ะเนาะ โอ้ย ใส่เอื้อยตัวไปใส่ ฮะ เอื้อยไปลิ้นแหละ เออ พุ่นบ่ เออ เออ ป้า แม่ตู้มาแต่หน้าละบัดนี้ หาบหยังเด้อตู้เอ้ย หาบหยัง เออ ใส่เบิ่งหั่น อ้ายมักอะตุ้ม อ้ายนี่เอาก้อนนี่กึบไป ไปใส่ โอเค โอเค รู้เรื่องแล้ว เนาะ ใส่อันนั้นมะกล้วย เออ กึกล้วยงามชับ เป็นตาแซ่บเป็นตานัวจังเนาะ เอาดีได้กล้วยเอิดกึ มึงดูหานัง กึบไปก่อน อ้ายกึบบ่เลย บ่ไหวแหละ โอ้ย เออ เหี่ยวแตกออกบาดนี่พี่น้องเอ้ย เออ บ่ได้พ้อหลนเติบเลยทั้งแม่ตู้ก็ได้เนาะ โอ้ นอนนาบ่ โดยลูก เออ แล้วเราบ่ข้าวน้ำซ้ำปลา อันน่ะ ยังบ่ได้ปั้น ยังบ่ทันปั้นอยู่ โดย เกี่ยวแล้วแล้ว แล้ว มื้อใดสิปั้น จักแล้วลูกเอ้ย บ่จักทำมันนัง หากระตัดกกแล้วมื้อใดน่ะ แล้วจักมื้อแหละ แล้วได้แล้ว 10 มื้อ 10 มื้อน่ะยังบ่ปั้นอยู่ เออ บ่จักนำลูก อันน่ะ รถปั้นกะ คือบ่ปั้นนั่น หาเพิ่นโลดแหละน่ะ เออ รถปั้นบ้านใดบ้าน จังว่าแหละ เฮาก็บ่ฮู้กัน เห็นเพิ่นจอดอยู่ห่า จักบ้านนั่นแหละ บ่แม่นบ้านเดียวกันบ่ บ่แม่นดอก บ้านเทิมน้อย เออ แต่ว่าอยู่ในบ้านนี่มีอยู่บ่ซั่น บ่มีนะ น้ำมันมีกะจักน้อย บ่ เออ เออ สิได้จักสอบปีนี่ บ่จักทะมอนหักกว่าปีกายนี่ลูกเอ้ย กะเบิ่งหั่นนะ เออ บ่จักทะมอนแล้ว มันอยู่ยามเพิงหั่นก็บ่จักทะมอน มันยังบ่ทันได้ใส่กระสอบบ่ โดยลูก เออ รอเบิ่งปั่นเบิ่งก่อนเนาะ โดย จักแน่ดี บ่ได้พ้อแล้วหล่นเลยพี่น้องเอ้ย ช่วงนั้นว่าเกี่ยวข้าวเลยเนาะ โดย ไปนอนนาติตุ โดย แล้วบ่ช่ำเมือแล้วนอน จะหาเมือนี่ หากะมานี่ โดย โอ้ ได้หมากกล้วยพี่น้องเอ้ย อันนี้ก็หาหมากกล้วยนี่บักกะบ่หมด บ่ช่ำถือแล้วก็ถือน้อยเดียว หามาบาดนี้ ครับ ตัดจักเครือนี่ โอ้ มีแต่ หลายเครือ ช่องเปายังอยู่พุ้น โอ้ย อันนี้ ช่องเปา อันนี้นะหามาขายบ่ โดย อันเปานี่นำแน่ หมากถั่วไฮ่ เอาแม่หมากถั่วลูก ฮะ เอาแม่เมือกิน เอาแหวเมือกิน เอ๊ะ ไป แม่ตู้สิกินข้าวกับหยังซั่นมื้อแลงนี่นะ กินแล้ว กินแล้ว เออ กินแต่นาได้ลูก กินมาแต่นาพุ้น โดย โอ้ หนาวแท้เนาะ ดูเนาะ หนาวดีเนาะ หนาวเลยลูกเอ้ย โอ้ หักเฮ็ดได้ได สะแงดแฮงเลยดิ สะแงดแฮงอีหลี บ่ไหวแล้วเนี่ยนี่ ว่ามันบ่ยาวเลยก็หักมันเรกอีหลีนู่น แม่น โอ้ สุดอีหลี มีแต่หมากงามเลยกึ เบิ่งดูนั่ง แม่ตู้ หมากถั่ว แม่ตู้ขายอันจังไดนี่ ไม่ได้อะไรอ่ะ เอามาเลย มาเลย แต่ละคือแม่ตู้นั่นบ่ขายเลย เออ บ่เอาได้ติ บ่ แม่ตู้ใจดีแล้วนั่นอยู่ได้พี่น้องเอ้ย มีแต่ ไอ้เลือกดูตัวได้งาม เออ ก็เบิ่งแหละ เลือกได้ เออ เบิ่ง เบิ่งโลด ตังกว่าละอ่อน นี่กล้วยธรรมชาติเด้พี่น้องเอ้ย อันนี้นะ นี่นะ ถุงนี่กะ โถ ชุกๆ เป็น ห่อข้าวต้มแล้วนะ ห่อข้าวต้ม อ้าว เฮ็ดข้าวต้มตัด เฮ็ดข้าวต้มตัดกินอันนี้มะพร้าวพอดีเลย มะพร้าวพอดีเลยบ่ ไอ้มอน มะพร้าวมี มะพร้าวมันบ่ทันแก่ มะพร้าวนะ นี่ งามบ่ดีพี่น้องเลย โอ้ย แต่ถืกมือเขาเมือนี่คักอยู่แล้วนี่ ยังบ่ได้เมือ ยังหั้นแหละตู้เอ้ย โอ้ ตัวไหนลองมาลอง ครับ ตัวไหน หากบ่เป็นหยัง เฮาสิซื้อ เอาเลือกเอ๊ะ น่ะ ได้น่ะ นี่เลือกเลยคือเอ้ย เออ เบิ่งแม่ เออ เลือกเบิ่งอ่ะ แม่ปฏิหารได้ยะ จะตั้งไง บ้านมาคือ โอ้ หัก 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 เออ นั่น แน่ มันสุกคัก ไปหา เออ โอ้ อย่านี่จิกนี่จิกจิก แล้วอันเก่าเอฟเจไว้ห้าวางอันไหนอันปืด อันไหนหังเกาจู อันไหนกำปืด เออ ชำไหนไว้เช็ด อันไหนได้ยะ เออ เอ็ดเอา หาคือกัน เลือกเอ็ดได้ตัวแรก ไอ้ว่าสิเอาตัวใดอะ ฮะ เอาตัวใด อันแม่ตู้แล้วขายเท่าไหร่น่ะ ลูกให้เท่าใด หวี 5,000 เออ หวี 5,000 โดย ตัวนี้ 10 ตัวใหญ่ๆ นี่ 10 เออ อันนี้ 10 อันนี้ห้า อาชีอีกนี้เนี่ยมานั่ง น่ะ ตุ่มตะเบะแม่ได้ยาวแปะจาได้ ยาวจาไป จา จา ตุ่มเบะจาไปนี่ก็ เอาละ เอาแม่ ตัวชาจักหวี แต่ว่ามักกินกล้วยนะ อันว่าได้อัน เออ หวานเด้ กินกับข้าวก็ได้เฮานะ เอ็ดได้ กูสิเอาให้อ้ายตัวเล็กๆ อ้ายสิกินกับข้าวนี่ เละๆ เออ เอาให้ตัวเละๆ เออ เอารถนะ ตัวใดก็ได้เบิดเลยนะ เออ บ่ได้ยาก ตัวไหนจิ เอา บ่ได้ยาก อันนี้นกกินบ่นี่ตุ๊ จักมันอยู่ในเปล่าหังก็บ่จัก นกกิน มัน นกหล่นก็จักเท่าใดเครือลูก เออ มาเฮ็ดเวียกแล้วบ่เป็นไปขาย เออ เนาะ ไปไอ้พาบ่ ฮะ พาบ่ แตะบ่ ใช้บีนั่นเด้จ้ะ นี่บ่ เออ เอามา พาบ่ ตัวใดอีกแน่ บ่ ตัวนี้เด้ ห้าบ่นี่กะ โดย อันนี้เด้จ้ะ นี่ 10 ตัวนี้เด้จ้ะ นั่นคือ ห้า นี่ห้า ห้าหมดอันนี้ เอา โอ้ แบ่งๆ กัน กูตุกคือเอ้ยเจาะโอเค เจาะนะ เอามือเจาะดอกมันเนี่ยนะ แน่กูเจาะนะ ไปบ่ เชะ จักบีแล้วนะ 30,000 นะ 30,000 เออ เบิ่งเงินก่อนได้ฉันนะ เบิ่งเงินก่อน ชาว นะ อันนั้นไอ้อย่าไปไว้คิดนะ เออ แน่ก็ 10 เอจิ เบิ่งสิซื้อซอยแม่ตู้ก่อน แม่ตู้เจ้าอัน เจ้าสิไปขายอยู่ไสนี่น่ะ ขายอยู่พะลาน ไปขายอยู่พะลานพุ้น โอ้ย เออ เตรียมไว้ไปขายมื้อเช้าสิบ่ คันว่าหมดคนในบ้านนี่เอาแล้วก็บ่ได้ไป ไปเอาอีก เออ ยังมีอยู่ ยังมี ยังช่องเป่า เออ ยังช่องเป่าพุ้นน่ะ ไป เบิ่งหา เบิ่งก่อน เบิ่งก่อน บ่าวตูนสิเบิ่งก่อน ก็ไปไหน เอ้ย แต่ไหน พอดีตับมันเลยบอก มันต้มได้ยะ เบิ่งเด้อ เดี๋ยวเบิ่งก่อน สวยงาม คักอยู่เด้เนี่ยเด้ เออ ซื้อไปเลยบ่าวตูน เบิ่งหั่น เบิ่งดูกึ เบิ่ง น้ำมันเท่าไหร่แล้วน่ะ 30 30 ปีละ 5,000 เด้ มันคือหล่น หล่น มันชุกคักเลยแหละ มันหล่นให้ยิบให้แน่ มันหล่น เออ มันหล่นน่ะ ท่วงมันหล่น หล่น เออ มันหล่น หล่นอยู่ก็ยังอันนั้นอยู่เนาะ ว่าส่ำนี้คือยังบ่เข้าใจอยู่เด้นี่ โอ้ย เมื่อยนำเด้ เอาให้หมดแล้วก็สิเติมอีก เออ ตัวนี้ มันหล่น มันหล่นอยู่ก็บ่ให้เราจักเทื่อ เออ เบิ่ง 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 คิดว่ามันหล่นก็อย่ามันให้มัน เออ คนซื่อเนาะ ซื่อคักซื่อแน่นี่ก็คือเนาะ ห้า 15 เบิ่งหา 20 20 30 40 40 ตัวนี้ 10 ปันได้ตัวนี้ เออ แยกออกก่อนตัวน่ะ เออ แยกออกก่อน เออ 10 ปันก่อนนะ อยู่ในนี่ อัน 15 30 35 40 50 60 ตัวนี้เราตื่มบ่ แถมบ่ตู้นี่น่ะ ฮะ แถม แถมบ่ เออ เอาหมดเลยก็แถม ในกระเป๋าก็มาแม่นบ่ ไอ้ซื้อกินบ่หมด ไอ้ตายเลย เอาให้ สาธุ ซื้อทุกปีเลย ให้บุญยืนลูกเอ้ย ให้ดีมีแฮง สาธุ สาธุ ซื้อซอย นับเบิ่งดูตัวใดน่ะ ครบอยู่บ่ บ่นับ นับเบิ่งก่อน เออ บ่นับ เอ้า อย่าว่าซั่นกว่าเนาะ อยู่ในกระรวบแล้วเนาะ เนาะ บ่าวตูนให้ 65,000 พี่น้อง เอ้ย เลยหมดเด้อ ผมควรมาแต่หน้าบ่เนี่ย มาแต่หน้าเนี่ย มันเป็น พอสิว่า ชวน เป็นชวนแล้วแหละ เฮาก็มักกล้วยธรรมชาตินั่นนะ ปลอดสารพิษเลย แบบธรรมชาติแฮงนี่คักอยู่ มีแต่ว่าอันแบ่งให้ทั้งแม่ตู้นำแน่ มาแม่ตู้ เป็นไหม เอาบ่กล้วยนี่มาแม่ ซื้อให้นี่ ควักจะเห็นแบบนี้ ตองในแม่ นี่แต่ว่าควัก เฮ้ย เฮ็ดจังซี่ แปะเยอะแยะจาน ควักจะไปเห็นแบบนี้ เออ เอาแม่นเบิดเลยนี่ แบ่งๆ กันสู่กันกิน แล้วแม่น้องพันธุ์เนี่ยมาเอาแม่ แบ่งกันกิน มาเดี๋ยวเฮาซื้อให้ สู้กัน คนแบ่งกันคนละบีคนอะไร หล่นอีกแล้ว หล่นอีกแล้ว มันหล่น มันหล่น มาโอนไง เอเลอให้หมดไว้ เออ เนาะ เออ ของยามกินกับข้าวก็ได้เด้อเฮานะ มันแล้วได้เฮานะ มันหวานได้ อ้าว ตำเปรี้ยว เออ โอ้ย กินกว่า ใครก็ตำแจ่วอยู่ อ๋อ คักได้ เออ ใช้อันวาวบ่ วาวบ่กล้วย เออ แม่ตู้ ให้แม่ตู้ไปให้ อันน่ะ เนาะ มาใช้อันแม่ย่าเราบาดนี้ เฮ้ย ลูกไผ่ก็ได้ ไปแบ่งสู่กันกินเด้อ โดย โดย ให้กินเด้อ ขอบใจเด้อลูกเอ้ย ชื่อกันเด้อลูกเอ้ย โดย ชื่อชายคือแม่ ชื่อชายคือนี่ เออ ลองดูสิ ลองเบิ่งเอา ชื่อชาย หากำไรบ่มันนี่ เอากำไรนะ ที่มี 5,000 เนาะ เป็น 6,000 แล้วบัด เออ บ่ 10 พุ้นใด เออ เพิ่นบ่เว้าดอก 10 พุ้นใด กำไรเพิ่นน่ะ เออ เฮ็ดได้ประกาศได้ไหม ซื้อมะกล้วยเด้อ กล้วย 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 อันนั้นน่ะ ตะวันตามผลึกไป กล้วยเด้อ กล้วยเด้อ แจ้งว่า ลุง ลุง ลุงเอ้ย มะกล้วยใส่กึ๊ดเอง เอาก่อน นะ ซอยน้อง ซอยนุ่งเนี่ย จักอันบีจักใดว่าเดี๋ยวนี้ บ่ได้แพงคือตอนช่วยเด้อลุงเอ้ย เออ พอถือจากมื้อเช้านี่ บ่ของ ได้ 10,000 ไหม ของแท้ตัวนี้นะ มื้อเช้านี่ ขอถามเนี่ย ฮะ ปลาโทนี่ ถามลุงหนวดเนี่ย คาใจน่ะ 2 มื้อแล้ว หลีหน้าหลีตาอยู่ มันเป็นจังได๋ ไอ้อาจคาใจเลย เคลียร์ไหม สบายดีเด้อ สบายดีเด้อ สบายดี บ่ได้เข้าขา 2 มื้อ เออ เนาะ หลีหน้าหลีตาอยู่ เป็นจังได๋ เว้าเคลียร์ผมดู นั่น 2 มื้อเลย อธิบายให้เราฟังแม่บาดนี่ 2 มื้อเลย มัน โอ้ ข้อยไปนำใดก็บ่แล้วเทื่อ อยากให้แล้วบ่ ว้าย อยากให้แล้ว แล้วเมือมื้อที่ 2 ว่ะ นั่น จังใดลุงก็ไปซื้อซอยกึ๊ด เออ เช้านี่ คือมีตู้เฮ็ด ป้าเถอะ บ่เท่ากัน ส่ำกันได้นี่เด้ เออ งามกว่ากล้วย คืองามกว่าว่านี่นี่ 10,000 ได้นี่เด้ พัน แม่ ซื้อรถ สอง สี่ หก เจ็ดหน่วย แบ่งปันนี่ แบ่งปัน แบ่งปันนี่ซื้อรถ 10,000 เออ แต่เจ็ดหน่วยนะอ่ะ เจ็ดหน่วยก็ซื้อ มันแบ่ง เออ มันงาม งาน อันนั้นบัด 10 กว่าหน่วย 13 14 หน่วย 10,000 เออ อาจ เจ็ดหน่วย สอง สอง สี่ เออ หารเบิ่งดูหาบัดนี้ สบายดีเด้อ โดย สบายดีลูก หารเบิ่งมันถืกหมากเท่าใดน่ะ หมากละเจ็ด ฮะ 700 บ่ หมากละ 700 โอ้ย หัวจะดอกพี่น้องเอ้ย หมากละพัน เออ 7,000 7,000 หมากละ 1,200 ประมาณนี้แหละ ประมาณ 1,200 คันนี้นี่ 10,000 นะ เออ ชื่อชายกูแน่ กูแฮงประจำห้าง ดูตัวน้อง ดูตัวนุ่งเพิ่นแน่ ลุงเอ้ย ซื้อซอยหนึ่งกว่า จักสองสามเองใครแน่ เออ พอมีแฮง หนักนะ เออ หนักบ่ เปิดเผยแล้ว ไอ้กิ๊บปันไปตื่นเวทีแล้ว เออ ไป เดี๋ยวจิจ่ายก็ซื้อ ก็ซื้อ จิจ่ายก็จ่ายนี่นี่ดอก เออ โอ้ย มันยังอันนี้ โอ้ย มันยากแน่อาดละบัดนี้ โอ้ย กินได้บ่เนี่ย อ้าว เออ กิน ลุงไปซื้อไปกินบ่ได้เด้อลุงเอ้ย เออ กินหมากนึงเอา เอาหมาก เออ หมากนึง 10,000 เอา หมาก 10,000 ยังหนักบาดนี่ ซื้อเป็นวีรถกำสิซื้อนะ ได้กับว่านี่นี่ เนาะ อ๋อ หมากเดียวก็ 10,000 มาแม่บัดนี้ งัวไล่ละบัดนี้ หมากเดียวก็ 10,000 วีนึงก็ 10,000 เออ แม่น ย่าไก่สิก็เสียเงิน 10,000 นี่ ร้อยอ่ะ อ้าวลุง โอ้ย สบายดีล่ะ กินแล้ว สิพูดได้ดอก ย่างไก่สิก็เสียเงิน 10,000 ตายโลด อาหารมีการซื้อเสียเงิน 10,000 อันนี้หมากเดียวก็ 10,000 เออ วีนึงก็ 10,000 เออ ไล่ให้ลุงงัวไล่นี่ หารถนั่นเรียบร้อยแล้วนะ เอา พอดีแวะซื้อน้ำมีตู้เรา ลุงเอ๋ย พอดีชูตั้งไอ้อาจ ทีมงานไอ้อาจกินนี่แหละ พอได้กิน บางเทื่อ โอ้ย ซาเฮานี่กับข้าวแดงเฮาก็แล้วแล้วเฮาน่ะบ่ได้ยากแล้วเฮาน่ะ ให้มันแห้งกว่านี้ กินข้าววะ หวานเด้ ให้มันปล่อย ก็สิว่านั่นนะ กินข้าวจะโรย เอาไอ้เด้อ เออ เอารถนาย เอารถ เอารถ ชื่อมาชูกันกินนั่นแหละ เดี๋ยวลุงมาจ่ายเงินเด้อ กูละคุยเอากับกื้อน่ะ เดี๋ยวคือเด้อ เออ ให้กื้อขายได้กำไรแล้วจะมาแบ่งกันเฮา ลงทุนให้ ลุงกินข้าว ลงทุนให้เด้อ กินแล้ว เออ เอากิน โอ้ตายเนาะ ส่งก็บ่ใช่บาดนี่ครับเว้ย เดือบแมบรถ อยู่จักช่วงใดเด้บาดนี่เนาะ โพดโพ เออ ใส่ส่งได้ไป มันหนาวนั่น เราไม่ใส่นะเปิดอ่ะ โอ้ย ตัวสิไปซาใจเด็กน้อยมันบ่ได้ได้ ใส่ให้โลด แก้อะ ใช่ มันแก้เองนะ ตีโลด มันแก้เอง นั่นแหละ ตีมันโลด มันหยาบนั่นแหละ บ้าตัวเป็ด ฮะ เหรอ มีหยังฮะ โอ้ เอา โอ้ย มาใช่ละ มันจะเก็บหมากกระบอก มาแต่เก็บหมากกระบอก เบิ่งหั่น วางลงนี่ก่อน ว้า ไปเก็บอยู่ไสล่ะ ฮะ ไปเก็บอยู่ไสนั่นน่ะ ข่อยว่าบ่ได้ไปซะดอกเนาะ เบิ่งคักแล้วบาดนี้บ่ได้ไปซะดอก บ่ หาหมากกระบอกแล้วบาดนี้ ไปเก็บอยู่ไส แม่นเบิดเลยบ่นี่น่ะ เออ นี่มันดุแม่นมันเนาะ เออ คักแน่เลย กูเคย กูไปอยากมาเจ็บ ฮะ กูกะ เออ เออ เซไปบาดนี้ เอ้า เอ้า เออ ขายบ่น่ะ แม่น เตรียมมาพาขายบ่เฮ้ย เออ โลขาย โลขายเป็น วิธีหาเงินเนาะ แม่ ขายแบบใดน่ะ ขึ้นไปเปิดไฟในนั่งคือมืดแท้ เออ เอาไอ้ ฮะ กินกับมะกล้วยนี่ กินกับมะกล้วย แม่น เรื่องมันสิได้คือกล้วยเนาะ ฮะ เรื่องมันสิได้คือกล้วยเนาะ ทุกอย่างมันสิสบายคือกล้วย เออ ทุกอย่างสบายคือกล้วย แปลว่าหยัง สบายแบบคือกล้วย ได้แกะกล้วย แกะกล้วยมันแกะง่ายบ่แหละ ง่าย นั่นแหละมันเรียกว่าเรื่องคือกล้วย เรื่องคือกล้วย แกะกล้วยนั่นง่ายพุ่นน่ะ งง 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 สบายคือกล้วยแปลว่าหยัง บ่ได้อธิบายให้ฟังแม่ดู เอาแม่ เออ คุยกันยาวอยู่เนี่ยนี่ มานี่ เออ เออ มานี่ เสียงหัว โอ้ย ตายแล้วอันนี้ โอ้ย เนาะ บ่ได้จักได้ บ่ได้เข้าใจได้แหละ เออ ยังบ่เข้าใจ เออ ไปแล้ว อ่ะ เออ ให้คาใจย้อนเลยติ ไปเป็นข้างคาแล้ว เออ โอ้ย เนาะ เอาพี่น้องเอ้ย กะแตงแจ่ว โดย คั่วหรือแกงน่ะ ปลาทูเนาะ ลำไปก่อน ลำไป ลำแล้ว ลำแล้ว บ่ลำเรือแล้วนี่เนาะ คักคักคัก นี่ ใหม่ ตักใหม่ อันนี้ก็หน่อไม้ให้ เออ เนาะ กล้วย มาสั่นคือได้กล้วยนี่แหละเฮา จะได้ เอาเมือแล้ว เมือแล้วบ่ เมือหน่อยหนึ่ง เออ พออีก เออ หลายอยู่ดอก ข้อยซื้อมาหลายบีอยู่นี่ก็แม่นบ่ได้นี่นะ นี่ จกของเบิ่งกัว เออ โอ้ย ครบเบิด ลุงเอ้ย แกกินบ่แซ่บนั่นเบิด มักกิน ห่อข้าวต้มเด้อนาง ห่อเป็นอยู่บ่ข้าวต้มน่ะ เออ นั่นแหละ ห่อข้าวต้ม ต้ม เว้ย คักคือสังนี่ อ่ะลุงอ่ะ โอ้ย ลุงเลยอ่ะ เออ อ่ะแม่ อันนี้บ่ แม่นคือหัก มึงแน่ การ์ตูนหักลุงนะพุ่นล่ะ คือหักลุงนะ เออ เอากล้วยแฝดให้กันบ่ เออ เอาให้ ใช่ไหม เออ ให้อันหมากหนึ่งนี่ก็คุ้มแล้ว ได้กินสองหมากพุ้นลุงเอ้ย เออ สิบอกให้ มันสิเป็นหยังเนาะ สองหน่วย เออ อันนี้ ขอกล้วยจักสองหมาก เออ ขอแหน่จักสองหมาก สองหมาก เอาหมากตุ้ยได้ หมากเกลือว่า จักโยมหมากตุ้ย ตัวได้ตุ้ย ขอมีระดับได้ เออ ได้แล้วนะ ไปแล้ว เพื่อนไปแล้วนะ ใกล้แล้ว ใกล้แล้ว เดี๋ยวแจมแจม เพิ่นสามมื้อ สามมื้อ อ่ะมันนึง ประเด็นมันหลอกมันใดแหละ ได้ใช่ โอ้ย กำเพิ่นบ่นั่นนี่ แล้วหนึ่งนี่ สวรรค์เบิด มันสอนไม่ทัน มาลุงกูเป็น เนี่ยแกเราเนี่ยเรากลุ่มเงินเนี่ยบอกเลยจักทันไหนๆ จักทันนาจักแม่นใส่ อันนี้ก็คือหักลุงที่สุดเลยอ่ะ จ้า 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 อะไร หนึ่งฮะ คำเว้าคำว่าหรอกเพิ่นน่ะ เปลี่ยนกันแฝดได้ไงแล้ว หรือไอ้บ่ได้ละวันตัวโดนกันแฝดนั่นแหละ เออ ไปกิน โอ้ย หนาวแท้ๆ บาดนี้ เป็นแฝดบ่ เป็นแฝดมาลุมกิน ไอ้มันยังในลุงแน่ ยังอยู่นั่น กินแล้ว มันหน่อยมันหลายมันหลายมันคือ ระวังเด้อเด้อ สารลม ไปสั่นไป บัดนี้มันค่ำมืดแล้ว ทางอ้ายก็สิได้ออกแล้ว ฮะ กินข้าวเลย มากินข้าว บ่ เหลี่ยมสิลุบทุนโต อ้าว บ่ได้ลงทุนได้แบบนี้ เดี๋ยวมันสิลุบทุนโตก่อนมันนี่ ไปๆ เดี๋ยวมันจะง่ายจะได้ขอจบคลิปปิดคลิปก่อน อยู่ดีมีแฮง สบายดีเด้อพี่น้องเด้อ สบายดีเนาะ เอา ขอบคุณ ขอบคุณหลายๆ สำหรับคลิปนี้ไปแล้วพี่น้อง สบายดีเด้อ